자기야, 나 잡아봐라. 아, 나는 왜 이런 데를 몰랐지? 야, 여기도 뷰 좋다. 야 막내, 아, 막내 나와봐. 도와줘야 될 것 같아. 나 혼자 못 나갈 것 같아. 볼이 다 빨개졌네. 그래서 단풍이 되었네. 선생님, 살릴 수 있나요? 그냥 먹어, 자식아, 그냥. 알았어, 어쨌든 김이야. 손이 엄청. Hey Jude, don't make it bad. Take a sad song and make it better. Remember to let it into your heart. Then you can start to make it better. 꼬마야 꽃신 신고 강가에 나가보렴. 오늘 밤에는 민들레 달빛 춤출 텐데. 정말이야, 처음엔 그냥 걸었어. 비도 오고 기분도 그렇고 해서. 지금 비 오잖아. 정말이야, 거짓말이 아냐. 미안해 너의 집 앞이야. 옛날에 너하고 만나면 이렇게 기타 2대만 있으면은 그냥 시간 가는 줄 모르고 맨날 노래하고 연습하고 아이디어하고. 우리 한참이었을 때 고민이 다음 주에 뭐 할까? 다음 주에 뭐 할까? 그게 늘 고민이었는데. 글쎄 우리 나이의 고민이 뭘까? 너는 제일 큰 고민이 있다면 어떤 고민이 있을까? 나는 고민이 그냥 경제적인 거. 일단 나는 그런 것 같아. 대부분이 그러지 않을까 싶어요. 경제적인 거. 그 다음에 약간 이제는 좀 뭐라 그럴까, 철이 들어서 그런 건지 몰라도 다른 사람들도 생각하게 되는 것 같아요. 약간 인류애 같은 거. 지금 세계 전쟁도 나고 있잖아. 기아에 사람들 죽어가잖아. 그러니까 나만 이렇게 잘 먹고 잘 살아도 되나? 그게 아닌데 되게 어려운 사람들 많은데 그런 사람들도 생각해야 된다라는. 그래? 그런 고민도? 그런 고민도 하게 되지. 이게 나 그러니까 젊었을 때만 해도 관점이 다른 것 같아. 너하고 나하고. 나는 현실에 되게 솔직히 나는 더 중점을 현실에 더 고민이. 그러니까 내 현실이 더 나는 큰 고민인 것 같아. 내가 당장 내일 일어나서 내 일자리, 내가 일할 곳, 지금 현실을 아이들을 키워야 되고 아빠로서 모든 아빠들이 그러지 않을까? 당장 나는 내일 너하고 나하고 설 무대가 없는데 그런 고민한다고 그래서 현실적으로 우리가 느낄 수 있는 누가 그런 해결해 거는 줄까? 어. 현실이 더 걱정이지. 그런 게 나는 그래. 가장 큰 고민인 것 같아. 우리들이 제일 고민을 많이 하고 사는 것 같아. 고민 없이 사는 거는 인생에서 우리 아재들을 빼놓을 수가 없는 것 같아요. 나는 지금 우리 방송을 보고 있는 모든 사람들이 그럼 당신의 고민은 뭘까요? 이걸 한번 묻고 싶었어요. 그리고 또 우리의 얘기를 들려주고 싶었고. 두 번째 고민이 있다면 아이들의 진로 문제. 아빠로서 어떻게 케어를 해주고 얘 인생을, 어차피 우리는 죽잖아. 그렇지? 너하고 나하고는 영원할 수는 없는 거잖아. 그러니까 되게 20, 30대, 40대까지만 해도 철없이 지냈던 것 같아. 근데 약간 50대가 들어오면서 어떻게 하면 내가 진짜 의미 있게 사느냐 그런 생각이 드는 거야. 나이가 이제 50대를 너하고 나하고 넘었으니까 어떻게 보면 이 캠핑 찐캠퍼 통해서 우리 아재들이 지금 힘을 냈으면 좋겠어. 나는 그렇지. 뭐 친구, 형, 누나 이런 분들이 좀 힘을 냈으면 좋겠어. 그것도 고민이야. 지금 많이들 힘들어한다고 하니까 같이 우리 불 좀 그냥 좀
활활 좀 더 넣자. 이거 그래? 좀 이게 불이 꺼져가는 모습을 보여주면 안 돼. 아 형이 좀 우리가 중년들이 그럼. 좀 더 힘을 내자고 딱 그런 그럼, 얘기하니까 딱 그 노래 생각난다. 뭐. One, two, three, four. 검은 밤의 가운데 서 있어 한치 앞도 보이질 않아. 어디로 가야 하나 어디에 있을까 둘러봐도 소용없었지. 인생이란 강물이를 끝없이 부초처럼 떠다니다가 어느 고요한 호숫가에 닿으며 물과 썩어가겠지. 일어나 일어나 다시 한번 해보는 거야. 일어나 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 봄의 새싹들처럼 일어나 일어나 다 일어나. 봄 새싹들처럼. 그래 우리 중년들 한번 일어나자. 고민 없이 예. 불행은 또 다른 불행하고 늘 같이 온대요. 불행이 올 때는. 근데 행복도 제가 이 캠핑을 하다 보니까 그런 생각이 딱 드는 거예요. 행복도 또 다른 행복하고 같이 오는 것 같아요. 그래서 그렇게 생각을 하면 행복을 내 인생의 목표로 삼으면 살면서 어떤 행복한 그런 설정들을 이렇게 해놓으면 어려운 일들도 이렇게 좀 행복하게 기쁘게 살 수 있지 않을까. 그래서 저는 인생 그 철학이에요. 항상 긍정적으로. 또 내일은 어디 갈까 참 고민이네. 이거 고민을 안 하고 안 돼. 고민되네. 맨날 고민해. 이 세상이 아. 다 고민이네. 야 이거 너무 행복한 고민. 야 맨날 이런 고민만 했으면 좋겠다. 행복한 고민. 나 지금 너 얘기가 그래 행복한 되게 고민. 행복한 고민을 했으면 좋겠어. 그냥 그래, 난 너무- 지금 너무 난 좋다. 그래서 찐캠퍼 오기 이게 캠핑 가기 전이 더 즐겁잖아. 설레고 어디 갈까? 뭐 하고 놀까? 어떻게 하면 재밌게 부를 수 있을까? 긍정적인 고민도 있구나. 어떻게 하면 예쁘게 태울 수 있을까? 그걸 몰랐네. 어떻게 하면 기분 좋게 잘 수 있을까? 어떻게 하면 기분 좋게 맛있게 만들 수 있을까? 우리는 행복한 고민만 하고 살자. 그래. 야, 그냥 짝짝 맞네. 야, 어이. 너무 좋은 단어다. 행복한 고민. 형이 있어서 너무 행복해. 난 지리가 있어서 나도 행복해. 한번 음악 가봐. 헤이. 그대 사랑하는 나는 행복한 사람. 잊혀질 때 잊혀진대도 그대 사랑받는 나는 행복한 사람. 떠나갈 땐 떠나간대도 가사 너무 좋네. 그대를 생각해보면 나는 정말 행복한 사람. 이 세상에 그 누구가 부러울까요? 나는 지금 행복하니까. 이 세상에 그 누구가 부러울까요? 나는 지금 행복하니까. 나는 지금 행복하니까.
저는 6개월 전하고 완전 다른 게 칭캠프 하면서 또 환희 형을 정말 몇십 년 만에 만나서 이걸 하잖아요. 그러니까 너무 좋은 거예요. 저는 최근에 행복한 고민들만 하고 있어요. 진짜로. 쓸데없는 걱정도 있긴 있지만 그런 행복한 고민이 나를 발전시킬 수 있고 나에게 꿈과 희망을 줄 수 있다라는 거를 까먹었었어요. 그래서 우리 시청자분들이 같이 봤으면 앞으로 행복한 고민만 우리 찐캠프하고 했으면 좋겠어요. 안녕하세요. 오상식의 요리 쿡 시간이 돌아왔습니다. 네, 오늘 가을 아침을 맞이해서 아주 맛있는 건강에 좋은 요리를 준비했습니다. 건강식 호밀 샌드위치. 호밀 브레드 샌드위치. 샌드위치. 그렇습니다. 샌드위치? 네, 샌드위치. 발음이 정확한가요? 샌드위치. 샌드위치 발음에 주의하시면서 한번 들어보도록 하겠습니다. 샌드위치 아니죠. 샌드위치 맞습니다. 간혹 가다가 앞과 뒤의 발음이 똑같다고 생각하시는 분들이 계세요. 똑같지 않나요? 다시 한번 들어보겠습니다. 자, 샌드위치 아니죠. 샌드위치? 샌드위치 맞습니다. 발음해 주시면서 자, 어쨌든 간에 자, 그러면 오늘 아침 준비를 한번 해보도록 하겠습니다. 뭘 해야 되죠? 호밀빵을 말이죠. 빵이 호밀빵이 있어야 되고요. 네. 그다음에 요거 샐러드 아, 이렇게 야채. 준비했습니다. 야채. 중요한 건 계란이지요. 자, 이렇게 해서 계란 넣어주시면 되겠습니다. 우리는 요 손발이 짝짝 맞으니까 말이죠. 야, 옛날에 형 빵 먹으니까 빵 보니까 그런 생각 난다. 우리 옛날에 빵에 관한 노래 노래들 있었잖아. 방송할 때 개그송 했었잖아. 그 너무 오래돼서 생각이 안 난다. 원곡이 오 마치닌 센스코 마치닌 나나나나나나 when the saints go marching in. 그 노래를 우리가 빵으로 개사해 갖고 노래 부른 적이 있었어. 바게트 바게트 빵. 안고빵 찐빵 만두빵 오. 배고플 땐 맘모스빵 싸움할 땐 선빵. 야, 우리 진짜 우리가 이런 데다 이 노래를 만들었어야 되는데 아깝다. 야, 노래 너무 이쁘다. 색깔도 너무 이쁘다. 우리가 항상 늘 간단하게 뭐 계란을 가지고 야채를 가지고 하고 뭐 할 건데 그래도 진이한테 고마운 게 또 내 건강을 생각해줘서 호밀빵을 사왔다라는 거, 그거 하나만으로도 걔한테 80점 주고 시작한 거예요. 걔 식빵 샀을 수도 있거든요. 자, 더 하나, 두 개씩, 패티는 2개. 그리고 이제 여기 호밀빵이거든요. 이걸 소프트하게 그냥 먹어도 좋은데 요즘 유행하는 단어가 뭔지 아세요? 뭐요? 이분. 이분하게. 2분 한. 자, 이분하게 맛있겠다. 고루고루 약간 살짝 이렇게 익을 수 있게 나는 2분만. 커피 룸. 이게 다 되는구나. 신나니까 뭐든지 다 돼. 얘기하는 촉촉이 다 된다. 연하게. 연하게. 저는 투샷. 투샷. 그러세요. 이걸 투샷으로 따르는 방법. 어떻게? 일행으로. 끊어요. 한 번, 두 번. 그래, 그러니까 그거 좀 센스는 있는데 재미 면에서 좀 떨어지는 것 같기도 하고. 그래도 좋았다. 아무도 생각할 수가 없는 거야. 탄다. 그 안타. 불 죽였잖아. 좋은데 딱 딱 바삭하게 좋은 거. 그렇지, 이분하게. 오케이. 이게 오마카세가 아니라 캠핑카세야, 이게 캠핑카세. 우리만의 환희진이의 그러면 캠핑카세. 각자 빵을 갖고 우리가 직접. 호밀 샌드위치도 정말 탁월한 선택이었다 그런 생각이 듭니다. 정말 뭐 건강한 식재료잖아요. 호밀빵에
야채도 제가 보니까 너무 신선하고 그 안에 모든 재료들이 신선했기 때문에 되게 진짜 건강 그 자체 아침 요리가 아니었나. 예. 자, 감사히 먹겠습니다. 네, 잘 먹겠습니다. 오, 이쁘다 진짜. 응? 먼저 우리가 만든 컵. Cheers. Cheers. 차, 커피 향. 커피는 블랙, 프림은 타지 마. 그렇지 깔끔하게. 아, 좋다. 아, 커피 향. 그러면 그렇지. 맛을 한번. 으아. 나 케찹 마요네즈 아무것도 안 했잖아. 진짜 맛있어. 진짜 맛있어. 형 홍밀빵은 이거 좋아하잖아. 와. 오, 그래? 야, 이거 난 돈 주고 사 먹으라면 사 먹겠다. 진짜로. 야, 진짜 맛있다. 응? 맛있네. 아니, 우리 아재들은 무조건 식빵에다 설탕이었잖아. 그지? 어? 설탕 하나도 안 넣고, 야, 이런. 응? 아니, 입에서 막 야채 씹히는 소리 들렸냐? 어? 에이, 마지막까지? 야, 좀 더 해 먹을까? 야. 오장식기 이렇게 맛있게 먹었을 때 정말 감사합니다. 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 영어로 어떻게 표현하나요? Thank you very much. Thank you very much죠. Thank you very much. Thank you very much. 아주 정말 미치도록 감사합니다는 어떻게 표현할까요? Thank you very much. 자, 오늘 아침은 Thank you very much. 그 어떤 수제버거보다도 비주얼도 좋고 맛도 좋고 최고의, 나는 그 호밀빵 샌드위치를 환희진이 호밀빵 샌드위치로 이름을 바꾸고 싶고, 그냥 브랜드로 그냥 간단하게 그냥 뭐 안 팔리겠지만 그래도 만들고 싶어요. 이천에 뭐 괜찮은 데가 어디 또 뭐 있어? 아니 근데 너무 평범한 거 네. 말고 좀 특이한 데 좀. 이천은 형 어. 내가 여기서 살았었잖아. 그러니까 찾아보니까 무슨 돼지박물관이라고 있대. 돼지박물관. 돼지박물관? 아이고 정육점 아니야 정육점? 그러니까 아니 뭐 돼지박물관에 뭐가 있나? 뭐 우리야 무슨 뭐 박물관 그러면은 뭐 서적이나 뭐 이런 것들 뭐 유품이나 뭐 이런 거, 그런 걸로 돼지박물관은 처음 들어보는데. 그래서 한번 여기는 한번 가보고 싶다. 세계에서 두 곳밖에 우와. 없다고 하니까. 야, 이천에도 이런 데가 있어? 와. 저기 박물관이라고 써 있어. 돼지박물관. 어유. 야, 이거 뭐야? 이 돼지 이 여장군이 탁 우리를 또 와, 반겨주시네. 짠 치즈. 오. 안녕하세요. 안녕하세요. 예, 어서 오세요. 어서 오세요. 돈 많은 복부인. 복부인이네. 오리지널 복부인이네. 오. 아, 이거 돼지 보석들이야. 보물들이네, 돼지 보물. 와, 우와, 이 금박. 오, 복 좀 많이 주세요. 복 좀 많이 주세요. 아니 얘는 그러니까 겉에 돼지 저금통이잖아. 얘가 더 비싸겠다. 안에 나는 아무리 돈 넣어봐야 그 노래 알아? 돼지 정통 노래? 땡그랑 뿐 땡그랑 돈뿐 벙어리 저금통이 아유 무거워. 하하하하 우리는 어우, 야, 저금통. 아이고, 안경 쓴 돼지 너네? 어? 안경 쓴 그렇지. 돼지 너야. 이거 안경 진이야. 이거 진이야.
디자인이 요거 예쁜데 이거 바꿔갈까? 우리 복권 사야 되는 거 아니야? 여기 왔으면? 그러네. 어? 복권 하나 사야 되겠다. 야, 이 돼지를 만졌으면 우리가 복권을 사야 될 것 같은데. 어? 나는 박물관이라고 그래서 돼지고기 이렇게 부위별로 이렇게 넣은 줄 알았는데. 그러니까. 오, 아니, 야, 나는 이거 보이세요? 이 수많은 돼지 형상들. 와. 돼지 하나로 정말. 그러니까 돼지가 우리 인간에게 주는 그런 게 먹는 것 말고도, 그치? 버릴 데가 없다, 그지? 이게 복의 상징이고 집안을 화목하게 만들고 집에 좋은 기운을 또 주게 해주는 돼지네. 이게 그냥 단순히 먹는 거 하나만으로도 충분한 게 아니라 더 많은 걸 우리에게 주네. 오늘 밤 꿈에서 만나. 우리 오늘 밤 꿈에서 만나자, 얘들아. 돼지는 그냥 우리가 먹기 위해서 사육하는 동물, 그렇게만 생각했던 것이, 돼지에 대해서 또 알게 되니까 돼지고기 먹기가 솔직히 조금은 다 보고 나서는 좀 미안하다는 생각이 들었고, 난 새로운 세계였던 것 같아요. 돼지 먹이 직접 주는가 봐. 와. 새끼 돼지다. 아이고. 뭐야? 저 마카로니인데? 마카로니 주는데, 마카로니? 얘네 새끼 돼지야, 얘네들이? 새끼인 것 같은데? 야야야. 어머. 1초, 2초 다 없어졌어. 또. 야, 순식간에 없어지네. 이거 손으로 주기가 좀. 그거 벌써 다 먹었어. 어머, 이게 누가 돼지 아니랄까봐. 얘는 뭐, 야, 주자마자 없어져. 이거, 어이구, 꾹꾹 거린다. 야, 어머머. 뭐, 1초 만에 없어졌어. 이게. 어떻게, 또 달라고? 예. 잠깐 기다려봐. 돼지는 꿀꿀, 돼지는 꿀꿀. 많이 먹어. 많이 먹어. 야, 달리면 되지, 보면 되지. 공연장이니까 보면 되지. 야, 궁금한데 돼지들이 공연을 한다. 상상이 안 되지. 합창을 할까? 그냥 먹는 거 그런 거 하겠지 뭐. 예. 먹는 거 공연? 그렇지, 누가 더 빨리 먹나 뭐 이런 거 하겠지. 그럴 수도 있겠는데. 오늘 밤에 진짜 나 꿈꾸고 싶어요. 오늘 밤은 정말 그 돼지 중에 한 마리만 좀 나왔으면 좋겠어요. 그래서 꼭 당첨이 되면 제가 찐캠퍼 4는 제가 제작하겠습니다. 해외 스케일로. 나 그거 자신합니다. 제가 무조건 되면 해외로 갑시다, 피디님. 혼자 하는 운동보단 단체 운동을 더 좋아해요. 둘이서 이렇게 막 의외의 상황들도 나오고 또 몰랐던 것들을 알아가면서 또 서로 온기를 좀 나눌 수 있고, 혼자서 이렇게 고독하게 걷는 것보다는 같이 이야기 나누면서 이제 정도 나눌 수 있고, 그런 게 이제 살아가는 맛 아닌가. 이 가을 가기 전에 한번 충분히 누리고 즐길 수 있는 그런 캠핑이 되었으면 좋겠습니다. 계속 기대합니다. 말
가볍게 진 캠프 언더 더 moonlight 마음껏 먹고 맘도 가볍게 진 캠프 언더 the stars 편히 쉴 수 있는 그늘 느리게 흐르는 시간 함께 웃을 수 있는 친구 모든 게 이미 다 있어 진 캠프 언더 the moonlight 진 캠프 언더 the star 진 캠프 언더 the moonlight 진 캠프 언더 the star